100 ఎకరాల పచ్చని భూమిలో విస్తరించి ఉన్న ఈ నిర్మలమైన నివాసంలో సమర్పిస్తున్నాం 101 ఎకర్స్ రియల్ ఎస్టేట్ అండ్ ఇన్ఫ్రా డెవలపర్స్ ప్రైవేట్ లిమిటెడ్ వారి ఒక చక్కని ఆరోగ్యకరమైన జీవన శైలి ప్రాజెక్ట్ 101 నేచర్ సిటీ. ప్రకృతి ఒడిలో ప్రశాంతమైన మరియు ఆరోగ్యకరమైన జీవన శైలి కోసం చూసే ప్రతి ఒక్కరికి ఇది అరుదైన డ్రీమ్ హోమ్ అవకాశం. నాగార్జున సాగర్ హైవే నుండి కేవలం 5 నిమిషాల డ్రైవ్ లో ఉన్న ఈ ప్రాజెక్టు మీకు 1000 చదరపు గజాలు మరియు 500 చదరపు గజాల విస్తీర్ణంలో ప్లగ్ అండ్ ప్లే ఫార్మ్ హౌస్ విల్లా అందిస్తోంది. అంతేకాక ఆసక్తి గల వారి కోసం వివిధ విస్తీర్ణాలలో ఓపెన్ ప్లాట్లు కూడా లభ్యం. అత్యుత్తమమైన సెక్యూరిటీ మరియు అత్యుత్తమమైన ప్రాజెక్టు యొక్క మొదటి సంకేతం పూర్తి సురక్షితమైన దృఢమైన కాంపౌండ్ వాల్, శిక్షణ పొందిన భద్రతా సిబ్బంది మరియు అంతటా అమర్చిన సీసీ కెమెరాలు సురక్షితమైన నివాసానికి హామీగా ఉండగా, వాహన స్కానర్తో కూడిన ఆటోమేటెడ్ మోటరైజ్డ్ గేట్ ఎంట్రీ సిస్టమ్, ప్రత్యేకంగా కేటాయించిన ట్యాగులతో ఉన్న వాహనాలను మాత్రమే లోపలికి అనుమతించడం ద్వారా భద్రత పెంచుతుంది. ఎత్తైన ఓవర్ హెడ్ ట్యాంక్ మరియు అండర్ గ్రౌండ్ డ్రైనేజ్ మరియు సివరేజ్. ప్రతి ఫామ్ హౌస్ లో భద్రత మరియు సౌకర్యం కోసం కాంపౌండ్ వాల్ కలిగి ఉండగా, నివాసిత భద్రత మరియు ప్రశాంతతను కాపాడడానికి వాహన స్కానర్ తో కూడిన ఆటోమేటెడ్ మోటరైజ్డ్ గేట్ ఎంట్రీ సిస్టమ్ ప్రతి ఫార్మ్ హౌస్ విల్లాకు ఏర్పాటు చేయబడుతుంది. ఫార్మ్ హౌస్ విల్లాలోని తమ వర్క్ కోసం ప్రత్యేకవంతమైన సౌకర్యవంతమైన ఆఫీస్ స్థలంతో రూపొందించబడ్డాయి. పెద్ద లివింగ్ రూమ్ ఒక విలాసవంతమైన అనుభూతిని కలిగిస్తుంది. ఓపెన్ ఇటాలియన్, ఫ్రెంచ్ శైలిలో వంటగది సౌకర్యవంతమైన వంట మరియు భోజన సౌకర్యానికి వీలు కలిగిస్తుంది. ప్రశాంతమైన నిద్ర కోసం రూపొందించిన పెద్ద పడక గది, రోజువారీ జీవితాన్ని రిఫ్రెష్ చేయడానికి ఒక ప్రైవేట్ లాన్ మరియు మినీ స్విమ్మింగ్ పూల్. మీరు డూప్లెక్స్ హౌస్ ను ఎంచుకున్నట్లయితే మొదటి అంతస్తులో గెస్ట్ రూమ్, అందమైన కాక్టైల్ బార్ విభాగం మరియు ఓపెన్ వ్యూ బాల్కనీతో అందించబడుతుంది. సౌకర్యవంతమైన జీవనం కోసం అన్ని ప్రధాన సౌకర్యాలతో అందమైన ల్యాండ్స్కేప్స్, పార్క్స్, మెడిటేషన్ పార్క్స్, ప్రత్యేక పిల్లల ఆట స్థలం, స్నేహితులు మరియు ప్రియమైన వారితో అన్ని రకాల ఆర్గానిక్ కూరగాయలతో మల్టీ క్యూజిన్ వంటకాలను అందించే ప్రత్యేకమైన రెస్టారెంట్. 101 నేచర్ సిటీ ఆరోగ్యకరమైన జీవనానికి అనువైన ప్రదేశం మరియు కుటుంబ విహారయాత్రలు, పార్టీలు, మీటింగ్స్ మరియు గెట్ టుగెదర్లకు అనువైన ప్రదేశం. 101 నేచర్ సిటీ గొప్ప ఆరోగ్యానికి, స్వచ్ఛమైన గాలికి మరియు కల్తీ లేని ఆర్గానిక్ ఆహారాన్ని ప్రశాంతమైన స్థానంలో మీకు సరైన ఎంపికగా నిలుస్తుంది. ప్రీమియం లివింగ్ కి ఇది ఒక అందమైన ప్రకృతి గమ్యం. 101 నేచర్ సిటీ